नमस्कार बंधुरा सबाई केमन आछो। आशा करछि सबाई खूब भालो आछो और आमराओ भालो आछि। सबाइके जानाई गुड मर्निंग। आज होच्छे मंगलबार। तो सकाल सकाल प्रथमे घुम थेके उठे फ्रेश हये निये चले आसलाम रान्नाघरे। मानुष स्कूले जाबे ताई ओर स्कूले टिफिनेर खाबारटा करते चले एलाम। एखन बाजे पौने 6टा। तो जेहेतु स्कूले जाबे ताई एकटू बेशी ताड़ाताड़ी उठे टिफिनटा करते एसेछि, ना होले ठीक समय मतो करे उठते पारबो ना। सब्जिगुलो रात्रिबेलातेई केटे राखी ताहले कि हय सुविधा हय, ना होले एई सकालबेला उठे सब्जी केटे रान्ना करते गेले अनेकटाई लेट हये जाबे। ताई जोन्नो आमी रातेर दिकेई सब्जी काटे रेखे दिई। एदिके देखो এই যে মানু আর মানুর বাবাই দুজনেই এখনো ঘুমাচ্ছে। মানুকে এখন তুলি না, কারণ এতটা সকালে ওকে তুলবো না, আর কিছুক্ষণ ঘুমাক তারপরেই ওকে তুলবো। তো ওর বাবাইকে ডেকে দিলাম, বাবাই অন্তত উঠে পড়ুক মানুর, তারপরে মানুর বাবাই তাহলে মানুকে ডেকে তুলতে পারবে। और एदिके आमी कड़ाइए अल्प सामान्य एकदम अल्प सर्षेर तेल दिए ताते 5 फोड़न और एक शुकनो लंका फोड़न दिए आलू और मटरशुटी जेगुलो आगेर दिन रात्रिबेला केटे रेखेछिलाम सेइगुलो एखन कड़ाइयेर मध्य दिए दिलाम। जेहेतु बाच्चादेर खाबार ताई आर कि एकदमई अल्प तेले रान्नाटा करछि। तो खूब बेशी भाजबो ना, सब्जिगुलो हालका करे एकटू नेड़े निये तारपरेई ओते स्वाद मतो एई जे लबण और परिमाण मतो हलुद गुड़ो दिए दिलाम। लंका गुड़ो देबो ना, जेहेतु बाच्चादेर खाबार एई जे काँचा लंका दिएछि तो एतेई ओদের झाल हये जाबे। बाच्चादेर खाबारगुलोते बेशी मशला यूज ना कराटाई भालो, कारण ओদের पेटेर पक्षे ओদের हजमेर पक्षे आर कि खूबই क्षतिकारक। ताई आर कि ओদের खाबारटा अन्तत যতটাই पारी लाइट करार चेष्टा करी। तो तरकारी तो बसानो हये गेछे। तो एखन एई जे मानुर जोन्नो एकटू मयदा मेखे निচ্ছি। मयदा और तार संगे आटा माने दुटो मिशिয়েই आमी लुचिटा ओके भेजे देब। आटा मयदा दुटो मिशिয়েই, कारण शुधु और मयदाटा होले एकटू माने टान हय, तो सेई जोन्नो आर कि ओर साथे अल्प एकटू आटाओ मिशिয়ে दिलाम। ओदिके आटा माखते माखते आमार एदिके तरकारी एकदम खूब सुंदर भावे हये गेछे। और एदिके एई जे देखो आमार आटा मयदा माखाओ कमप्लीट हये गेछे। तारपरेई चले आसलाम मानुके ब्राश कराते। मानुके ओर बाबाई घुम थेके तुले दिएছে, तुले देওয়ার পরে আমি এখন ওকে ব্রাশ করাচ্ছি। ওর বাবাই ওকে ব্রাশ করাতে পারে না, কারণ ও প্রচুর মানে ব্রাশ করার সময়টাতে প্রচণ্ড দুষ্টুমি করে। তো সেই জন্য আর কি ব্রাশ করাটা আমি করাই। তো ওর ব্রাশ তো হয়ে গেছে, এবারে আমিও ব্রাশটা করে নেব। तो এখন এই যে মানুও একদম রেডি আর এদিকে আমিও একদম রেডি হয়ে গেছি। তো চলো এবারে বেরানো যাক। তো
তো মানুর বাবাইও গাড়ি নিয়ে একদম রেডি হয়ে গেছে। তো এবারে আমরা বেরাবো। তো সবাই গাড়িতে উঠেও পড়েছি আর এখন চললাম মানুষ স্কুলে। আমাদের বাড়ি থেকে মানুষ স্কুলটা খুব বেশি দূরে নয়, ওই বাইকে করে 10 মিনিটের মতো সময় লাগে। আর সকাল সকাল যেহেতু খুবই ঠান্ডা আর একদমই রোড পজিশন, তো মানে সকাল সকাল একদম গাড়ি যাচ্ছে, বাস, তারপরে রলি, সব কিছুই যাচ্ছে, টোটো। আর এতটাই মানে ঠান্ডা লাগছে, ঠান্ডা হাওয়াটা লাগছে যে কি বলবো। আর আজকে হালকা কুয়াশাও হয়েছে। তো গল্প করতে করতে এই যে একদম স্কুলের সামনে চলে এসেছি। এই যে স্কুলের গেটে ঢুকছি আর কি। এটা হচ্ছে প্রথম গেট। তো আমরা যাব হচ্ছে সেকেন্ড গেটে, মানুরা ঢুকবে হচ্ছে সেকেন্ড গেট দিয়ে। তো এখন সেখানেই যাচ্ছি। মানুষ স্কুল গেট দিয়ে ঢুকেও পড়েছে। ওই যে ওই দিকে আমার মানু হেঁটে যাচ্ছে, একা একাই হেঁটে যাচ্ছে। এখন আর তো আমাদেরকে ক্লাসরুমের সামনে যেতে দেয় না, আমরা কেবলই এই মানে একদম গেটের সামনেটা দাঁড়িয়ে থাকি। সব বাচ্চারা ঠিকমতো ক্লাসে ঢুকছে কিনা এটাই শুধু দেখতে পাই। তো চলো আজকের ব্লগটা তবে এখানেই শেষ করছি। তো তোমাদের যদি ভালো লাগে তো অবশ্যই লাইক, কমেন্ট এবং শেয়ার করে দিও। তো চলো আজকের মতো তাহলে এখানেই টাটা। সবাই ভালো থেকো, সুস্থ থেকো আর সাবধানে থেকো।